నా పేరు స్వాతి. ఈరోజు మీటింగ్‌కి వచ్చి చాలా మంచిగా అనిపించింది. పాస్టర్ గారు నన్ను పేరు పెట్టి పిలిచారు. దేవుడు నా దగ్గర మాట్లాడాడు. దేవుడు వెలుగు నేను చూశాను. దేవుడు నాకు చెప్పిన మాట ఏందంటే, నేను నా స్నేహితురాలు హదస్సా మేమిద్దరం కలిసి దేవుని సేవ చేయబోతున్నామంట. దేవుణ్ణి మేము ఆరాధన చేయబోతున్నామంట. దేవుడు మాకు మంచి బ్లెస్సింగ్స్ ఇచ్చాడు. ఈరోజు మీటింగ్‌కి వచ్చి చాలా సంతోషంగా అనిపించింది. థ్యాంక్ యూ. అందరికీ ప్రైజ్ లార్డ్. నా పేరు హదస్సా. ఈ మీటింగ్కి వచ్చి నేను చాలా అద్భుతాలు చూశాను, చాలా మిరాకల్స్ చూశాను. అండ్ నాకు నా ఫ్రెండ్కి పిలుపు వచ్చింది, మేమిద్దరం కలిసి వర్షిప్ అండ్ దేవునిలో సేవలు వాడబడతాము అని. అండ్ ఈ ఆరాధనలో కూడా నేను చూసింది ఏంటంటే, ఇక్కడ డీమన్స్ పోయాయి, ఇంకా స్వస్థతలు పొందారు చాలామంది, ఇంకా పాస్టర్ గారి ప్రవచనలు ఇవన్నీ దేవునికి వాడబడాలని, దేవుడు వాడబడంకరంగా ఉండాలని నేను అనుకుంటున్నాను. అంకుల్ ద్వారా ఇంకా చాలామంది రక్షణ పొందాలి, ఇంకా దేవుడిని చాలామంది తెలుసుకోవాలి, దేవుడు ఎంత పరాక్రమ గలవాడో, సృష్టించేశాడు, ఇది మొత్తం తెలుసుకోవాలి. ఈ సువార్త కొనసాగాలని నేను కోరుకుంటున్నాను. ప్రైజ్ ది లార్డ్.